상대를 인정하기. 상대방을 있는 그대로 이해하고 인정해야 한다. 인간관계가 힘든 이유는 종종 내가 상대방을 바꾸려고 할 때 힘들어지게 된다. 상대방을 내가 원하는 방향으로 바꾸려고 하면 할수록 상대방은 오히려 당신의 그런 모습에 더욱 더 거리를 두게 될 것이다. 상대방과 어떻게든 잘 지내보고 싶은 마음에서 상대방을 바꾸려고 애쓰지 말고 상대방을 이해하는 것으로 당신의 태도를 바꾸어 보자. 좀 더 상대방의 입장에 관심을 가지고 상대방이 하는 이야기에 집중하면 이해할 수 있을 것이다. 서로를 존중하고 인정하는 자세를 갖는 것은 상호 간의 신뢰와 존중을 향상시키며 인간관계를 더욱더 견고하게 만들어줄 것이다.